ఓకే అండి, ఇప్పుడు ఇంకా వింటర్ సీజన్ స్టార్ట్ అయిపోయింది. అందరికీ యూజువల్లీ కోల్డ్, కాఫ్, ఫీవర్ వచ్చే సీజన్ ఇది. అలానే ప్రెగ్నెంట్ లేడీస్కి కూడా కోల్డ్, కాఫ్, ఫీవర్ వచ్చే సీజన్ ఇది. సో అలాంటి సమయంలో ప్రెగ్నెంట్ లేడీస్ మెడిసిన్స్ వాడడానికి భయపడుతున్నారా? హాయ్ అండి, నేను మీ డాక్టర్ జ్యోత్స్న, కన్సల్టెంట్ గైనకాలజిస్ట్, లాప్రోస్కోపిక్ సర్జన్ అండ్ స్పెషలిస్ట్ ఇన్ కాస్మెటిక్ గైనకాలజీ. నిన్న యాక్చువల్లీ ఇలాంటి సిమిలర్ కేసు ప్రెగ్నెంట్ లేడీ 1 వీక్ నుంచి కోల్డ్ కాఫ్ ఉంది, తనకి 2 డేస్ నుంచి ఫీవర్ ఉంది. వాళ్ళ ఇంట్లో వాళ్ళు ట్యాబ్లెట్స్ వాడితే ఏమవుతుందో, ప్రెగ్నెంట్ లేడీ ట్యాబ్లెట్స్ వాడకూడదన్న ఒక అపోహతో తనని 1 వీక్ తర్వాత నా దగ్గర తీసుకుని వచ్చారు. సో అది కరెక్ట్ కాదండి. మీకు వెంటనే సిమ్టమ్స్ స్టార్ట్ అయిన వెంటనే కన్సల్టెంట్ గైనకాలజిస్ట్ దగ్గరికి తీసుకుని రండి. మేము అది ఎలాంటి ఫీవర్, వైరలా, బ్యాక్టీరియలా, దానికి రీజన్ ఏంటి తెలుసుకొని తగిన ట్రీట్మెంట్, ప్రెగ్నెంట్ లేడీస్ వాడగలిగే మెడిసిన్స్ మాత్రమే మేము వాడతాం. థ్యాంక్ యూ.